승리의 상징을 봐. 하늘이 우리에게 선물을 줬네. 춤을 춰다 함께 노래해 준다는 소리 질러. Let's go! 소리 질러. Show me the money. Yeah. 휴. 자, 이제 붙잡은 녀석을 데려와. 분명히 두 녀석이 더 있다 이거지? 좋아. 그럼 그 녀석들을 찾는다. 따라와. 네, 보스! 도대체 왜 이러세요? 빨리 서둘러, 레니! 라라, 그런데 도대체 요정이 어디 있다는 거야? 레니, 어서 저기를 봐! 아니, 요정이 늑대들에게 붙잡혀 있잖아! 늑대들이 우릴 찾기 전에 어서 구해야 돼! 잠깐! 넌 물러나 있어! 내가 해볼게! 좋아! 그럼 난 주위를 살펴보고 올게! 알겠어! 어디 골탕 좀 먹어보라지? 수사라!